บัดนี้ใกล้เข้าแล้ว บัดนี้ใกล้เข้าแล้ว ใกล้สิฮอดเป้าหมายแล้ว อีกหน่อยก็สิฮอดเป้าหมายแล้ว เฮาสิหาปูนหาหลัวไปเฮ็ดเมรุชั่วคราวของไทบ้านคำข่า มาฮอดแล้ว ฮอดแล้ว ฮอดป่าหนองแวงแล้ว มันก็สวนมันนี่ สวนมันเขาเจ้าคักนะ โอ้ เจ้า ใส่สวนหม่องที่หม่องชาพื้นแล้วบ่ บ่ได้ใส่ฮอดแล้วนะครับ เลี้ยวเข้าไปนี่ก็สิแม่นอยู่ปากภูมิ บ้านโคกสะอาดหนองแวงเนี่ย โอ้ หนองแวง หนองแวงเนี่ย คือปากภูมิหนองแวง บ้านโคกสะอาดนะ นี่คือพิธีกรรมพี่น้อง มันยังบ่มีเมรุเนาะ มีเมรุของแท้ก็เลย พาเดี๋ยวมาหาพื้น ยังหาพื้นคือเก่าอยู่เด้ อันบ้านโคกสะอาด หรือว่าคำข่า บ่ผิด คำข่า ยังหาพื้นเฮ็ดเมรุชั่วคราวคือเก่า ทีมงานของคำข่าโคกสะอาดอันเดียวกันพี่น้อง พากันมาหาพื้นมันอยู่หนองแวง มาฮอดแล้ว มันก็ยังบ่ฮอดเป้าหมายหม่องใดกันแน่ หม่องเพิ่นสิเอาพื้น หม่องเจ้าสิเอาพื้นหม่องใด ตามหลังเดี๋ยวไปอยู่เด้ คือภาพเหตุการณ์เจ้าพากันไปหาพื้นเฮ็ดเมรุชั่วคราวแหละ อยู่บ้านคำข่า ป่ากุงหลายเด้อแถวๆ นี่ บ้านโคกสะอาดนี่ป่ากุงสิหลาย นี่ เป็นพื้นที่ของป่าโฉนด โฉนดแถวๆ นี่บ่มี น.ส.3 เลย ป่ากุงของญาติของเมียผู้พายแล้วหม่องนี้ ญาติของไหน มันดินของนายหาหม่องนี้ นายหา ตาหา ดินตาหาหม่องนี้ เรียกพื้นที่ของตาหา บ้านโคกสะอาดล่ะ นี่แหละ เป็นญาติกับอันยายตื้อนี่ละ คนน่ะ แต่ว่าที่ของนายสงกา ที่ของยายสวดนี่ บริเวณใดนี่ ที่ของนายหา หรือว่ายายสวด นายสงกาแล้วก็ยายตื้อเป็นญาติกันเลย ให้มาหาพื้นหาหลัวไปเฮ็ดเมรุชั่วคราวพี่น้องนี่ ถ้าปันคำประชมก็เป็นหลานเขยเพิ่นได้มื้อนี้ ได้มาหาพื้นนำพระเจ้านั่นน่ะ มาฮอดได้ที่แล้วว่ะ ฮอดแล้ว ฮอดนี่ล่ะ คือพื้นที่หนองแวงของยายสวด ฮอดแล้ว อันนี้ก็คือป่าของ ป่ากุงของยายสวด บ้านโคกสะอาด ตำบลนาตาลเด้อ มาหาพื้นไปเฮ็ดเมรุชั่วคราวให้ยายซื้อ ยายตื้อ บ้านคำข่า ญาติของนายสงกา หรือว่าญาตินายหามื้อนี้ ผู้วายชนม์ นี่แหละคือพื้นที่ของแวง หนองแวงยายสวดล่ะนี่ ทางพากันมาหาพื้นได้ไปเฮ็ดเมรุชั่วคราวอยู่บ้านคำข่า แต่เป็นที่ของนายกันหา หรือว่านายสงกาแหละ อยู่ป่ากุง หนองแวง บ้านโคกสะอาด ตำบลนาตาล